Welcome back to our Patreon. My name is Amy and this is Ames. End of React. I'm here with the reaction to Going 17 2019 episode 25. We are doing it a bit different. The holidays are coming up, so we're gonna be a bit busy. So you're gonna see us reacting to Evelyn and I are gonna be reacting separately, but we are gonna be posting two Going 17s together, so don't worry about it. But yes, even though she reacted to 24 and I'm reacting to 25, I did watch 24, so I do know what's going on in 25. Because I was like, I have to understand what's going on. So obviously they're in the playground, and the first and last episode they were just goofing around playing, I think kind of like a blind tag or something. But it was funny, like some of them, you can see like their flexibility, like DK and D8. Of course D8, because he's, you know, the martial arts king type of thing. But it was really cool. You saw how goofy June is, was like, you know, sticking out his tongue, and Mingyu was just a hot mess. And S-Coup being super mean, taking away the bricks to not touch the ground, and poor and Woozy was like stuck in the sandcastle in the middle of the freaking place and he couldn't even get off. It was horrible, but it was super funny. And then at the end, obviously the snacks and stuff like that. So let's see what part two of this playground adventure is all about. So yeah, episode 25, let's go. Of course, the intro, let's get it. And you also start noticing the most outspoken ones there. The little background music. Giggling like how we do not know who's cool. 30. His little giggle is the funniest thing. 보여줘, 우리 형 보여줘. 나가고 싶어. 뭐야, 쿱스 못 찼어? 어. 찬 줄 알았잖아. 어, 승관, 스프레디 승관 나와. 승관이 보였어. 뭐야, 승관이가 아닌 거야 설마? 아이씨. 저 확인하러 가야 된다고 저는 또 알면서. 준이 형이었구나, 준이 형. 잘하네. 진짜 잘해. 구해줘. 누가 우리를 구해주지 않으련? If I was... 누가 우리를 구해주지 않으련? Who the hell was that? 야, 거기가 20초만 세, 20초만. 1, 9, 10. 뭐야, 승관이야?
아까움. 어느 날 슈퍼 디 디케이. 슈퍼 디 디케이. 디케이 아니야? 맞는 거. 아, 슈퍼 디 정한. 맞지? 어, 맞지. 번호나 하면서 뚝딱이라고 해, 뚝딱. 아, 진짜 너무 쉽게 걸렸다. 무슨 소리야? 자꾸 누가 노래 불러? 지금 누가 널 부른다. 야, 휘파람 이거 스피커가 아니라 누가 진짜 부르는 거야? 어, 널 유혹한다면 다른 애가 와서 차는 거지, 강성은. 우리 한 번만 더 차면 이기지. 나이스! 디케이, 디케이, 디케이. 아니야, 디케이를. 요, 민규 is insane. 예. 이거 너무 어렵다 근데 술래가. 야, 그러면 술래를 바꿔서 술래 바꿔보자. 야. It also doesn't help when they have like the light in like in front of your face. 오션이야. 야, 어쩌다. 이거 힘들어. 아, 나 못했어? 나 어떻게 했지? 해봐. That's good. 야, 저게 뭐야? 여섯 명이 감옥에 잘 잡히면 끝나는 거야? 오케이, 오케이, 여섯 명. 오케이. 아, 그럼 윤정한 술래로 한번 가볼까? 마지막? 아, 네, 술래. 마지막 그래. 윤정한 보스를. 어. 그래, 나 술래 못할 것 같은데 한번 해보자. 마지막 벌칙 걸고 하자. 어? 정한 대 세븐틴으로 해서 정한 형이 이기면 세븐틴이 한 명씩 다 해주고 형이 이기면 형이 다 해주는 거리. 오, 세븐틴 멤버들이 정한 형에 대한 소원권이 가지게 되거나 아니면 정한 형이 멤버들한테 소원권을 가지게 되거나 어떻게 인정하시겠습니까? 깡형 네 번을 해주면 안 되나요? 세 번. 오케이. 어, 지금 못 가겠네. 헐. 아. 소원권 다섯 개로 하자. 그래. 너네 멤버 중에서 골라서 나한테 소원권 다섯 개를 쓰는 거랑 그다음에 내가 너네들 골라서 다섯 명한테 소원권 쓰는 거. 아, 그래. 열세 개는 솔직히 너무 많고. 아, 그래. 자, 소원권 다섯 개 걸고 윤정한테 He's always trying to find like a loophole. 할 수 있는 걸 시켜야 되는 거다, 소원권은. 아, 그래. 제발 그 우리가 형한테 부탁하고 싶어. 잘 소원스라. 갈게. 시작. 1, 2, 3, 4, 5, 6, 27, 28, 29, 30. 뭐야? 뭐해? 뭐야? 민규? 안 가져왔어? 어, 형 걸렸어. 저기 들어가 있어. 아니, 무서워. 제 주황색 옷, 제 누구야? 오케이, 진호. 아, 야, 주황색 옷 나와 너. 거세를. 아, 문준이 나무디. 어, 봤어? 세 명 남았습니다. 아까 저기 뒤에 할 때 끝까지 안 봤는데. 오케이, 이 뒤에. 뒤에 할 때 끝까지 안 봤는데. 오케이, 이 뒤에. 두 감! 한 명 남았어요! 한 명 남았어요! Oh my gosh, that sounded like freaking baseball! 한 명 남았지? 나이스! 엔지 가자! 세 번만 더 찾아, 세 번만! 8, 90. 아하. 저기 그 김민규냐, 쟤 누구냐? 무슨가 저기 뒤에 숲 뒤에. 그러니까 쟤 이름 뭐냐고 그러니까 쟤. 야. 아 진짜 누구야? 쟤. 디노. 오오오오 거기 누구 있어요? 너무 멀리 왔다. 다시 돌아갈 수가 없어요. Oh my god. 쟤중 아, 저 회색 옷 누구야? 이게 뭐야? 김민규. 야. He's too far. 오늘 못 잡겠다. 요즘 다 뛰어나오면. 대박. 4, 6, 7, 8, 9, 10.
뭐 해준 거 나? 전혀 오디 안 먹을래? 야 김민규 나와 거기 뒤에 민규야 나와 나와 도겸이 뭐야? 뭐야? 뭐하는 거야? 뭐하는 거야? 야 웃기라고 했죠 웃기라고 아 정말 이랬어 진짜 깡통인 줄 알았어 아 깡통인 줄 알았는데 오케이 디노 뒤에 나와 에스쿱스 그러니까 이쯤 때 우리가 셋이서 한 번에 뛰어야 돼 아직 아니야 아 쟤 누군데 아 쟤 누구야 절대 욕심내서 안 돼 와 쟤 누구야 어디다 숨은 거야 여기 별로 숨을 데도 없는데 잘 숨는다 우리 지금이다 야 지금 좀 벌어졌다 아니야 어, 뭐야 저 누가 있어? 응 여기 누가 있다고? 응 아 쟤 아주 누구야? 갔다 와 가자 가봐. 가자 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 일어나 일어나 가가가가 호시 호시 너무 어렵다 Then he stayed there incognito for a while. 두 명 남았습니다. 두 명 남았어요. 나온다. 우지다. 아, 두 명 남았습니다. 두 명 남았어요. 나온다. 우지다. 아, 고생했어. 아, 아깝다. 아, 한 명 남았나? 우리 한 명 남았어. 우리 이거 한 판치면 끝이야? But is that he's like kind of like 무섭지? stuck there. He doesn't move out of there. 저기 뒤에 It's kind of annoying. 자, 욕심내지 마. 괜찮아. 야, 버텨도 Not even like playing right. I don't even know. I've never played this game, but those people that hog the base is annoying. 화장실 앞에 나무에 문준이. 문준이야? 문준이야? 어떻게 왔어? 문준이야? 어떻게 왔어? 끝. 아, 야 진짜 맞추는 거 아니면 하는 거야? 맞지. 너 옷이 너무 주황색이다. 너무 벗어야 돼. 나 벗었잖아. 그래서. 우리 여기 세 명 같이 뛰라고 그랬는데. 그래, 오케이. 이겼어. 이긴 거야? 이긴 거야? 이긴 거야? 우리가 정원이 형 소원 들어줘야 돼. 오케이. 저 나는 시간 많이 줄게. 네. 네. His face. 많이 와. 아, 네. 시작할게요. 시작. 무궁화 꽃이 피습니다. 아, 무궁화 꽃이 피습니다. 아, 이거 아니지. 미치가. 대대대대. 아, 사기꾼이 아니야 이거. 무궁화 꽃이 피습니다. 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 시간 안 해준다며. 무궁화 꽃이 피습니다. 무궁화 꽃이 피습니다. 무궁화 꽃이 피습니다. 무궁화 꽃이 피습니다. 뭐야 꽃이 피었어? 뭐야 꽃이 피었어? 뭐야 뭐해? 뭐야? 도망쳐! 잡혔어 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 잡혔다 아 진짜 아쉽다 내가 지금까지 잡았던 모습 중에 제일 호랑이 같았어 제일 호랑이 같았어 most tiger like moment 나도 못 잡고 있는데 나도 느리더라 벌칙 such butts 벌칙 뭐? 벌칙으로 입술 파란색으로 바르고 오기 어 그러면 야 여기에서 걸리는 사람은 만약에 호시가 아예 못 잡으면 호시가 하는 거고 한 명이라도 걸리면 다음 이 고잉 촬영 때 메이크업은 다 하는데 입술은 파란색으로 칠하는 거야 오케이 오케이 알겠지? 그렇게 촬영 그대로 진행 아, 오케이 무궁화 꽃이 피었습니다 누가 꽃이 피었나? 지금 되게 맞은다 나? 어, 왜? 지금 말했잖아 어디서야? 오 천재인데? 야 똑똑해 조슈아 일로 와 와 진짜 천재다 얘 누가 꽃이 피었습니다 내가 첫 번째 잡아도 안 좋을 거야. 은정아 일로 와. 나? 어. 왜? 뒷발이 움직였어. 어? 뒷발이 움직였대. 나. 지금. 아 지금? 야 사기꾼 아니야 이거? 누가 꽃이 피었습니다. 누가 꽃이 피었습니다. 뭐야? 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 아 네. 스위치 있어. 너 움직였어. 누가 꽃이 피었어. 자 쿱스 형 다음 편. 아니야. 야 이거 아니야. 아니야 이거 쿱스 형 걸리고
계속 하는 거야. 그래, 우리 다시 하는 거야. 승관이가 그럼 원래 어디 끝나? 어디 끝든지 끊기는 애만 도망갈 수 있는 거야. 피했습니다. 민기 나. 어? 무궁화 꽃이 피었습니다. 무궁화 꽃이 피었습니다. 피었습니다. 민기야, 민기야. 민기야. 벌칙 대박이다. 민기야? 벌칙 다음 거 양갈래 머리. 양갈래 오케이. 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 양갈래 머리. 양갈래 머리. 양갈래 머리. 오케이. 무궁화 꽃이 피었습니다. 무궁화 꽃이 피었습니다. 무궁화 꽃이 피었습니다. 이게 안 나오면 걸리는 게 없는데. 무궁화 꽃이 피었습니다. 무궁화 꽃이 피었습니다. 무궁화 꽃이 피었습니다. 승관 일로 와. 왜? 승관 일로 와. 왜? 와! 와! 진영이 앞에서 오케이 그럼 이렇게 해봐. 진짜 나왔어. 뭐? 양갈래 걸궁. 야 블루립? 양갈래? 그래 양갈래 블루립. 오케이 양갈래 블루립. 무궁화 꽃이 피었습니다. 무궁화 꽃이 피었습니다. 무궁화 꽃이 피었습니다. 정한이 형. 나야? 찍었어. 무궁화 꽃이 피었습니다. 애매한데? 무궁화 꽃이 피었습니다. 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 혼자 너 가만히 있어야겠다. 무궁화 꽃이 피었습니다. 무궁화 꽃이 피었습니다. 호시 위험한 거 아니냐? 무궁화 꽃이 피었습니다. 무궁화 꽃이 자 오늘 블루립 아 계산이 잘못됐어. 오 마이 갓. 야 진짜 말도 안 되는 거 많아. 나의 순으로 서볼까? 그래. 그럼 첫 번째 내기는 뭘로 할래? 그러면 They kind of tried doing the try to do this in the camping thing. 아 어차피 다음 편성이 이제 크리스마스니까. 아 그러면 첫 판은 루돌프 두 번째 판은 산타 할아버지 이렇게. 아니지 루돌프 코 달고 그다음에 그 얼굴 분장하고 몸 통하지. 야 우리 이거 어때? 첫 판 루돌프 코, 두 번째 얼굴 루돌프 분장, 세 번째 전신 분장. 전신해가지고 이 마지막 세 명은. 한 명으로 합체를 하는 거야. 그러니까 이 하나를 다 몰아주는 거야. 세 명이 세요. 저건 완벽한 루돌프가 되는 거지. He's so mischievous. He's very mischievous. 나오는 거야. 어쨌든 난 무슨. He's like. 야 이거 어떻게 고르? He's all over the place. 진짜 네. 근데 미안하다. 고맙다. He's. I always say he's like a Slytherin. He really is. 그래. 나 양심 없지만. 이거 반반 정도 가다가 야 뒤에 약간 잡음색한 것 같은데? 오! 짠데기! 한 발 들어야 돼. 아씨! 다 안 들어가면 안 돼. 이상한 머리 굴려. 다 들어가야 돼. 이상한 꼼수? 절반 이상 안 들어가야 돼. 잘 가. 야 바다 상대도 생각해. 안녕! 기소됐다. 우와 씨. 우와! 던지고 나서 빼면 되지. 아. That's too hard. 이걸 이용하면 되잖아. 이걸 이용하면. 오케이. 원 나오고. 아, 우지. 아, 까리. 아. 오. 이도겸. 탑 탈라. 철퇴. 반이상 넘어야 돼. 반이상. It's never gonna work. 와. 두꺼운 거는 굴려야 돼. 아. 이게 물건이 이거 너무 어려워. 물들이유. 아! 아니 따라.
아닌가? Got excited for nothing. 제발 아싸. 오 이게 안 돼. 야 한 판으로 그냥 전 하나 다 시켜버리면 안 되냐? 그래 이게 너무 오래 걸리냐? 어. 야 그냥 한 번으로 루돌프 분장 가. 그래 한 번 가. 루돌프 분장 가. 너무 오래돼. 이걸로 무슨 논리예요? 설명 한 번만 부탁드려요. Hey, what a hot mess. 타잔이에요? 아! Are you Tarzan? 야, 나 자도 돼? 와, 아. 야, 이 정도면 너무 못한 거 아니야? Why? 오. 아. 한 명까지. 오! 와! 한 명 더. 나가는 거. 오케이, 구력 다 통과. Oh my god. 오! 너 왜 은근히 질러? 나잖아. 뭐 할 수 있을 줄 몰랐다. 야 진짜 얼굴 갈색으로 칠하고 와야 된다 사슴처럼. 와! 아니 아니 아니. 한복판 절반. 절반 이상. 절반 이상. 절반 이상. 절반 이상. 절반 이상. 절반 이상. 절반 이상이야? 오케이. 한 명 통과하면 되는 거 아니야? 왜? 민기야 너 그냥 해. 한 번 이렇게 뚫어내는 거야? 나 그럼 부담해. 그럼 다시 하는 게 낫지. 와! 이렇게 되면 블루립 양갈래. 너 진짜 신선하다. 신선해. 최고다. 인정 진짜. 정글은 혹시 괜히 갔던 게 아니야? 오. 빨리 해라 그냥 먼저. 신선해. 니들 하나하나 신중하게 해. 어? 와. 아! 그냥 어, 알아서 하고 와. 가자. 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 끝나는 거야? 배고파. 우리 밥 시켰어. 빨리 가자. 아! 와. 재미없는 뭐 하려고 했는데. 30 minutes? 저 멀리서. 말도 안 된다. 알아서 해. 야, 산타는 안 할 거냐, 산타 내기? 일로 와, 일로 와, 일로 와, 가자. 저 멀리서 하면 되지. 번호나 일로 오라고. 아이고. 어이구, 어이구. 오! 와! 아이고. 어이구, 어이구. 오! This was not Mingyu's ever. 됐어, 됐어. 됐어, 됐어. 아니, 뭐야. 형이 뭐 걸어, 그러면. 산타, 산타 걸고. 산타 걸고. 13명 멤버들 선물 다 같이 사들고. 어 산타 분장. 혹시 13개 선물이랑 블루리비랑 양갈래. 그거는 왜 그거는 왜 야 오케이 그거 가고 그거 가고 그거 양갈래 양갈래를 같이 해서 양갈래 더블로 미친 다음에 야 그것도 하자. 호시오는 걸면은 우린 먹으러. 나는 그러면 이제 루돌프나 그런 걸 또 한 번에 다 걸어가지고 그거 걸면은 네가 걸으면은 내가 발을 걸게. 부모님들 다 용돈 드릴게. 야 여행권 여행권 있어. 옷걸이 옷걸이 그냥 어 우리의 인생을 걸자. Merry Christmas. 네. 어떻게 시작해야 되지, 근데? 자, 네. 혼자 이렇게 얘기해. 너무 뻘쭘하네요. 네. 얼른 나와주세요, 다들. 빛눈 사이로 설매를 타고 달릴까? Well, we kind of are close to Christmas now, so. It was snowing everything. Merry Christmas. 지옥에서 봐요. 미안합니다. 아, 아, 네. 또 해보고 싶은 사람 있어요? 우지, 어? 정우 형 잘할 것 같은데? 미안해, 민규에서 나. 우지 형. 어? 난 형의. 어? 지. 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 지렁이. 지. 지렁이. 웃겼다 웃겼다 웃겨. 웃겼다 웃겼다 웃겨. 아, 아 지렁이 통했어. 나이스. 자, 아, 오케이. 오늘의 엔행시 전형이잖아. 하나, 둘, 셋, 우! 우지야. 하나, 둘, 셋, 지! 지수는? 하나, 둘, 셋, 지! 지수는? 지수는? 아, 뭐야? 네. 죄송한데 루돌프세요? 캥거루세요? 루돌프요. 네. 저번에 게임했을 때 네. 정한이 형 소원권도 얻었고 그렇지, 그렇지. 그리고 호시 형이랑 민기 형이랑 준 형이랑 벌칙도 네. 받았잖아요. 벌칙 네. 네. 다 벌칙을 하고 있네요. 준 형서 빅터. 정말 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 귀여워요. 아 그래요? 정말 네. 좀 섭섭하네요. 아 좀 섭섭해요. 섭섭하지만 저희도 아까 하고 깜짝 놀랐기 때문에 네. 아, 우리 캐럿들이 더 귀여운 걸 좋아하겠다 그쵸. 싶어서 좀 바꿨기 때문에 너무 적당히 잘 귀엽게 하신 거 같아요. 그러니까 이게...
Oh my god. 그리고 또 대장 산타가 네. 저희한테 우지를 맡기고 네. 뭐 세계 곳곳에 착한 사람들 어린이에게 혹시 선물을 혹시 글로벌 산타예요. 어, 돌리러 가야 한다고 아. 어, 떠났습니다. 아. 네, 그리고 저희가 또 오늘 어, 지령을 받은 게 있어요. 맞아요. 오늘 사실 그냥 모인 게 아니라 이 사이에는 블랙 산타가 있고 화이트 산타가 있습니다. 근데 우지는 몰라요. 저희는 그냥 지령을 받았는데 어, 호지는 네. 뭐예요? 전 블랙 산타예요. 말하고 시작하기. Not a kangaroo. That's too funny. 여기 지령이 있대요. 지령이? 지령. 지령이? 지령. 지령이? 지령이? 있어요. That was like bothering Dino. I can't. So funny. 사전에 약간 블랙 산타와 화이트 산타를 구분할 수 있는 약간의 그러니까 화이트 산타는 뭔가 선한 그렇죠 행동을 블랙 산타는 거고. 약간의 뭔가 악한 짓궂은 장난? 짓궂은 아. 그런 게 있을 수 있다고 근데 이제 또 거기에서 블랙 산타인데 선한 행동을 해서 이제 헷갈리게 만들 수도 그쵸, 있고 그쵸. 네. 근데 우진은 똑똑해가지고 잘 맞힐 거예요 자, 일단 게임 설명은 여기까지 하고 I think he's pretty smart 장소를 꾸며볼까요? 그렇죠! 아무래도 크리스마스니까 크리스마스는 뭡니까? 파티 아닙니까? We wish you a Merry Christmas We wish you a Merry Christmas We wish you a Merry Christmas And a Happy New Year 형! 저기 크리스마스 트리가 보이는데? 어? 저걸 한번 꾸며볼까? 아니야, 진짜? 우리 크리스마스 한번 장식을 한번 꾸며볼까? 해볼까? You're so cringy Merry Christmas! 오늘도 웃는 하루 되세요. This episode was super funny, but like last episode was funny too because I watched it. Like I said, I didn't react to it with Evelyn, but I did watch it. And this was super funny. And the fact that we're almost like literally finished with Going 17 2019 and we're literally about to start like the whole Christmas thing. Well, Evelyn and I don't celebrate Christmas because we are Jewish. So that's why you see my happy Hanukkah there in the back. But it's, I love the holidays, like the end of the year, like everyone just starts getting festive. The lights start coming out. Everybody just starts putting up their decorations and I freaking love it so much. And yeah, so it's really cool that we actually started reacting to them, you know, a couple of months ago, and now we are almost, you know, almost done with 2019. And it's funny because they're going into the Christmas episodes when we're almost at Christmas time in the holiday season. So thank you guys so much for support on our Patreon. You guys have been so amazing, so loving, so thoughtful. You guys are always commenting on our 17 posts, giving us a whole mess of likes, and thank you guys so much for that. And yeah, I love you guys. Until next time, bye.